เมื่อเฮาบ่รู้ความหมาย บ่เข้าใจภาษา อธิบายสู่กันฟังบ่ได้ เฮ็ดกันไปซื่อๆ เฮ็ดตามประเพณี เฮ็ดสืบกันมาซื่อๆ นั่นแหละ ถึงได้ถามว่า เวลาพระยาถา เพิ่นพนมจักมือ เฮาพนมจักมือ ก็บ่รู้ บัดนั้นเว้ากันอย่างดีว่าสินอบน้อมเด้ นอบน้อมพระพุทธ พระธรรม พระสงฆ์ เห็นว่ายามเฮาผู้ใดเคยไปทำวัตร ขอถึงพระพุทธเจ้าเป็นที่ เป็นสรณะ เพิ่นว่า สรณะนี่แปลว่าที่พึ่งที่อาศัย ก็ว่าไปซื่อแหละ เพราะหยัง เพราะเพิ่นพาว่า คิดบ่ออก คิดบ่ได้ ความบ่เข้าใจ เพิ่นว่า เป็นหยังคือดิ้นดุ เป็นหยังล่ะคะ อดทนนะ การที่ฝึกนี่ เฮาสิได้รู้ว่ามันเป็นหยัง พระพุทธเจ้าเพิ่นว่าให้นั่งอย่างผาสุก เฮานั่งอยู่จั่งซี้แหละ จั่งได้เอิ้นว่าผาสุก นั่งอย่างสบาย บ่ต้องไปขยับมันดอก ขยับอันใดมันเมื่อย เป็นคือเฮานี่ สมมุติก้อนหินนี่ เฮาไปจับอยู่เรื่อย ยกอยู่เรื่อย มันลำบาก เพิ่นว่าวางไว้นี่ ให้มันเบิ่งอยู่ เบิ่งมันอยู่ซื่อๆ จั่งซี้ สำบายบ่ คันวางจั่งซี้ เบิ่งมันซื่อๆ สำบายบ่ เฮาคือกัน ขาเฮาก็ปล่อยไว้หั่นแหละ เอาไว้หั่นแหละ เฮาบ่ต้องไปยกมัน จำเป็นหยังเฮาต้องไปยกมันขา ถามเบิ่ง นั่งตอนนี้สำบายไป สำบายแล้ว บัดนี้เฮานั่งไว้แล้ว เพิ่นว่านั่งสบายแล้ว มันไปไสสบาย ที่เฮาว่ามันสบาย มันหายไปไส บัดนี้มันปวดติ มันปวดก็เรื่องมันแล้ว ขามันฮ้องนำบ่ ขาฮ้องเทื่อวะ เฮาเคยเห็นขาฮ้องบ่ ยามมันปวด บ่มี ขามันก็บ่ฮ้อง นั่นแหละ หลักการปฏิบัติส่วนมากเขาก็มีแต่ถามมันว่า ต้องปฏิบัติเด้ ต้องปฏิบัติเด้ ส่วนมากเขาเข้าใจจั่งซั้น พอเข้าใจจั่งซั้นก็ไปสวดมนต์ทำวัตรตามที่เฮาเคยเฮ็ด เคยเห็น เคยเข้าใจ ทั้งที่เจ้าของก็เว้าอยู่เด้ แต่บ่รู้ว่าเจ้าของเว้าหยัง เป็นหยังว่าเฮาจั่งบ่รู้ว่าเจ้าของเว้าหยัง จั่งอิติปิโสภะคะวาอะระหังสัมมาสัมพุทโธจั่งซี้ล่ะ วิชชาจรณะไปบ้าน คนบ้านเฮานี่ หม่องใดที่เขาว่าดูๆ จำได้หมด รู้จักหมดซุคน แต่บ่รู้ว่าเจ้าของเองนี่ท่องไปเฮ็ดหยัง เพราะถ้าถามท่องไปหยังล่ะ สรรเสริญพระพุทธเจ้า สรรเสริญว่าจั่งใดล่ะ โอ้ ก็อิติปิโสนั่นเด้ เพิ่นว่า อิติปิโสแล้วแม่นหยังล่ะ เอ้า ก็สรรเสริญพระพุทธเจ้า ก็ว่าอยู่หั่นล่ะ มันบ่รู้ความหมาย เป็นหยังข้างหลังก็ขยับอีกแล้ว ส่วนตะกันขยับแท้ เฮานั่งอย่างสบาย เอาขาไว้อย่างสบาย มือเฮาไว้อย่างสบาย จั่งซี้ สมมุติ หรือสิไว้จั่งซี้ก็ได้ ไว้จั่งใดก็ได้ เฮาบ่ต้องไปเกร็ง ธรรมชาติ เฮาต้องอยู่แบบธรรมชาติ แบบสบายๆ หายใจเข้า หายใจออกแบบธรรมชาติ บ่ต้องไปยุ่งยากกับมันดอก หายใจซื่อ เมื่อเฮาบ่รู้ภาษา เฮาสวดอิติปิโสภะคะวาอะระหังสัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สิเฮาท่องไป แต่พอมาเป็นภาษาบ้านเฮาบ่รู้เรื่องกันเด้บัดนี้ พอบ่รู้เรื่อง ก็เอิ้นแต่ว่าสรรเสริญพระพุทธคุณ สรรเสริญพุทธเจ้า แต่คำสรรเสริญนั้นว่าจั่งใดแน่ล่ะ เข้าใจบ่ บ่ เอาแล้ว ต่อมาก็ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก ว่าไปแล้ว แม่นหยังล่ะ เอ้ย นี่เพิ่นว่าพระธรรม นี่ไหว้พระธรรม นอบน้อมพระธรรม แม่นหยังล่ะพระธรรม คำสอน คำสอนนั่นเพิ่นว่าจั่งใดล่ะ บ่ฮู้อีกล่ะ เห็นบ่ พอจากสวากขาโต สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ว่าไปอีกแล้ว แม่นหยังล่ะสงฆ์ สุปะฏิปันโน แม่นหยังล่ะว่า สุปะฏิปันโน ก็ว่าให้พระสงฆ์นั่นตั๊ว พระสงฆ์เป็นจั่งใดล่ะ เอ้า ก็สุปะฏิปันโน ก็พระสงฆ์ปฏิบัติดีนี่ เป็นปฏิบัติดีแบบใดล่ะ โอ้ย จักแล้วสิไปไล่หยังคักปานนั้น แม่นบ่ล่ะ นั่น เฮาบ่รู้จัก ผู้ที่บ่รู้ก็เลยเป็นอยู่จั่งซั้น บ่รู้ความหมาย บ่เข้าใจภาษา อธิบายสู่กันฟังบ่ได้ หรือว่าภาษาบ้านเฮาเอิ้นว่าเว้ากันบ่รู้ บ่เข้าใจ บ่พอสิอธิบาย ถ้าเฮาเข้าใจได้ เพิ่นว่า คำสอนพุทธเจ้าเพิ่นบอกว่า ภิกษุทั้งหลาย เธอจงเอาคำสอนเนี่ย ไปเว้าเป็นภาษาดอกไม้ ว่าภาษาเพิ่นว่าไพเราะ แล้วก็ให้เข้าใจได้ คำว่าภาษาดอกไม้ ไปหม่องใดก็ตาม ต้องให้รู้ความหมาย ให้เขาทำตามได้ แต่เฮาบ่รู้จัก คราวนี้เฮามาลอง ฟังเบิ่งคำว่า สุปฏิปันโน เป็นใด เป็นหยังเฮาจั่งบ่เห็นจักเทื่อ เป็นหยังเฮาจั่งบ่เข้าใจจักเทื่อ เป็นหยังเฮาจั่งบ่รู้เรื่องมัน คำว่าสุปฏิปันโน พระสงฆ์ เพิ่นว่า สงฆ์สาวกของพระพุทธเจ้าเนี่ย เป็นจั่งใด เป็นผู้ปฏิบัติดี ปฏิบัติตรง เพิ่นว่า ปฏิบัติเพื่อรู้ธรรมเป็นเครื่องออกจากทุกข์ ปฏิบัติสมควร เห็นบ่ เฮาสิเริ่มหาเด้ ปฏิบัติดี ดีแบบใด ปฏิบัติตรง ตรงแบบใด ปฏิบัติสมควร สมควรแบบใด ปฏิบัติเพื่อรู้ธรรมเป็นเครื่องออกจากทุกข์เป็นจั่งใด นี่ในสุปฏิปันโนเด้ สุปฏิปันโนภะคะวะโต สาวกสังโฆ อุชุปฏิปันโนภะคะวะโต สาวกสังโฆ ญายะปฏิปันโนภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโนภะคะวะโต สาวกสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เพิ่นเลยว่าคู่แห่งบุรุษสี่คู่ นับเรียงตูบุรุษ นั่นได้แปดบุรุษ นั่นแหละสงฆ์สาวก เห็นว่าเพิ่นสิกำหนดขึ้นมาเลยสงฆ์สาวกของพระพุทธเจ้า ปฏิบัติดี ปฏิบัติตรง ปฏิบัติเพื่อรู้ธรรมเป็นเครื่องออกจากทุกข์ ปฏิบัติสมควร เฮาก็สิเริ่มหาแหละ ปฏิบัติแบบใดจึงเอิ้นว่าสมควร ต่อมาได้แก่บุคคลเหล่านี้คือคู่แห่งบุรุษสี่คู่ นับเรียงตัวบุรุษได้แปดบุรุษ เพิ่นเลยว่านั่นแหละสงฆ์สาวกของพระพุทธเจ้า เป็นสมควรแก่สักการะที่เขานำมาบูชา เฮาดอกไม้ไปไหว้ไสกะซ่าง เฮากล่าวอยู่ไสกะซ่าง ถ้าว่าสุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ แม่น เป็นสมควรแก่สักการะที่เขานำมาบูชา เป็นสมควรแก่สักการะที่เขาจัดไว้ต้อนรับ เป็นผู้ควรรับทักษิณาทาน เป็นผู้ที่บุคคลทั่วไปควรทำอัญชลี เป็นเนื้อนาบุญของโลก ไม่มีนาบุญอื่นยิ่งกว่า เป็นจั่งใดเป็นว่าจั่งซั้น เฮาก็บ่รู้ ทั้งที่เฮาก็ท่องอยู่ แต่เฮาก็แปลบ่ได้ บ่รู้ความหมาย เฮาสิไปหาจั่งใด พวกนี้ไปนับแต่ไสขึ้นไปที่สงฆ์สาวกนี่ นับแต่พระโสดาบันขึ้นไป โสดาบันเป็นจั่งใดล่ะบาดนี้ นำหาแล้วบาดนี้ มันต้องอยู่ในนี่แหละ สุปฏิปันโนภะคะวะโต สาวกสังโฆ เห็นว่าเฮาว่าอยู่ แต่เฮาสิไปนำหาจั่งใด สงฆ์สาวกเพิ่น เป็นผู้ควรรับทักษิณาทาน ทานที่อันใดที่เฮากล่าวไปแล้ว เพิ่นสมควรได้รับ นั่นล่ะสาเหตุที่เฮาบ่รู้หยังเลย แม้แต่ว่าสุปฏิปันโนก็ซ้ำ นั่นน่ะ สาวกของพระพุทธเจ้านับแต่พระโสดาบันขึ้นไป ผู้ใดอยากเป็นพระโสดาบันเนี่ย บัดนี้ พระโสดาบันนี่เพิ่นว่าละสักกายทิฏฐิ ภาษาบ้านเพิ่นวิจิกิจฉา สีลัพพัตตปรามาส ภาษาบ้านเพิ่นเด้ บัดนี้มาแปลเป็นบ้านเฮา มาเว้าเป็นบ้านเฮา สักกายทิฏฐิคือความยึดมั่นถือมั่นว่ากายนี่เป็นเจ้าของ ร่างกายนี่เป็นเฮาเด้ เฮาคือร่างกายนี่พร้อมเด้ วิจิกิจฉา เพิ่นว่าความลังเลสงสัย เอ๊ะ เฮ็ดแบบนี้ถืกไปนอ เพิ่นว่า ปฏิบัติแบบนี้ได้ไปนอ ที่เฮาเฮ็ดอยู่นี่เป็นจั่งใดนอ เพิ่นเว้าอยู่นี่นอ จั่งซี้ คือกันล่ะบัดนี้ ต่อมาก็สีลัพพัตตปรามาส เอ๊ะ นี่ก็คือเก่านั่นล่ะ ว่าปฏิบัติอยู่นี่มันถืกบ่ คือเก่านั่นล่ะ เห็นบ่ สีลัพพัตตปรามาส เพิ่นว่า ลูบๆ คลำๆ อยู่ในการปฏิบัติ หาข้อปฏิบัติที่บ่ได้ตรงเป้า บ่ได้ถูกต้อง เฮ็ดไปนี่มันได้ไปนอหม่องนี่นอ ได้โสดาบันไปนอ ได้สกทาไปนอ ได้อนาคาไปนอ เห็นบ่ มีแต่ความสงสัย พระพุทธเจ้าเพิ่นก็ว่า ปฏิบัติได้และให้ผลได้ ไม่จำกัดการปฏิบัติแบบใด เห็นว่าเฮาสิถามหา จั่งใดนอ จั่งสิได้นอ เห็นว่าเฮาสิถามหาอยู่บ่เซา เพราะเฮาลังเลสงสัย เฮาบ่รู้ข้อวัตร ข้อปฏิบัตินะ เมื่อเฮาบ่รู้ บ่วิธีทำตาม จั่งสวากขาโตนี่ เฮาสิมาไล่ก่อนเลยว่าสวากขาโตเป็นสวากขาโต เพิ่นก็ว่าพระธรรมเป็นสิ่งที่พระผู้มีพระภาคเจ้าได้ตรัสไว้ดีแล้ว เพิ่นเว้าไว้ดีแล้วล่ะ พระพุทธเจ้าเพิ่นเว้าไว้ดีแล้ว เพิ่นเลยบอกว่าผู้ศึกษาและปฏิบัติเด้ บ่ศึกษาซื่อๆ เด้ ผู้ศึกษาและปฏิบัติพึงเห็นได้ด้วยตนเอง เฮาสิไปเห็นได้จั่งใด เห็นบ่ จั่งสิเอิ้นว่าเห็นได้ ปฏิบัติได้และให้ผลได้ไม่จำกัดการ เฮ็ดยามใดก็ได้ เห็นบ่ มันเป็นจั่งใดวะ จั่งสิได้เฮ็ดได้จักเทื่อ เฮาเฮ็ดมานี่มันเป็นจั่งใด ก็บ่คิดออก เห็นบ่ ซ้ำบ่หนำมันบอกว่าควรกล่าวผู้อื่นว่า ท่านจงมาดูเถิด ไปเบิ่งหม่องใดน้อ ไปเบิ่งหม่องใดจั่งสิแม่น ไปเอิ้นผู้ใดล่ะมาเบิ่ง เอิ้นแบบใดล่ะ เห็นบ่ พอแต่ฮอดตรงนั้นแหละ ควรน้อมเข้ามาใส่ตน มันสิไปน้อมจั่งใดล่ะบัดนี้ เอ๊ะ จั่งใดน้อ พระธรรมก็จักว่าเป็นจั่งใด สิไปน้อมมาใส่เจ้าของ แม่นบ้านเฮาเอิ้นว่าดึงมาใส่เจ้าของ ให้มันฮอด ให้มันถึง ให้มันเห็น จั่งซี้ มันก็บ่ฮู้แหละ เพิ่นเลยบอกว่าผู้ใดดึงเข้ามาได้ผู้นั้นรู้จักเอง เพิ่นเลยว่า อันวิญญูชนพึงรู้ได้เฉพาะตน น่ะ สิรู้ได้เฉพาะเจ้าของ บัดนี้เอาง่ายๆ เด้ บัดนี้เฮามานั่งอยู่นี่เด้ เฮาสิเอาง่ายๆ ก่อน สมมุติเฮานั่งอยู่นี่ เฮาปวดขาไป ปวดขาไป ไปถามคนอื่นบ่ เจ้าว่าข้อยปวดขาบ่ ถามบ่ มาใหม่ว่าสิ คิดว่าสิไปถามคนอื่นบ่ เจ้าของปวดขา ถามบ่ บ่ได้ถาม เฮาสิรู้ด้วยตนเอง ปวดหม่องนี้เด้ เฮาก็รู้เอง เห็นบ่ เฮาสิต้องรู้จัก เพิ่นว่ารู้ด้วยตนเอง นั่นแหละ เพิ่นว่า เฮ้ย มันเป็นจั่งซี้เด้ มันต้องรู้ด้วยตนเองจั่งซี้เด้ ง่ายกว่านั้นก็มี แต่อันนี้คือง่ายๆ เพิ่นว่าให้อดทนเด้ อดไปก่อน เฮาลองอดเบิ่ง พอปวด เฮาบ่ได้ไปถามไผดอก เฮาปวดเอง รู้เลย ข้านี่ผู้ศึกษาและปฏิบัติเด้บัดนี้ นั่งไปนั่งมามันเมื่อยเด้บัดนี้ สิไปถามคนอื่นบ่ว่า เจ้าว่าเจ้าเมื่อยคือข้อยบ่ บ่ได้ไปถามยาก ไผเมื่อยไผเมื่อยมันเลย ไผฝึกเองผู้นั้นรู้เองเข้าใจเอง มันเลยเป็นสมบัติของไผของมัน เป็นบุญวาสนาของไผของมัน เห็นบ่ ตั้งแต่พระธรรมนี่ เฮาก็บ่รู้ว่าเพิ่นเว้าไว้หยังแน่ เพิ่นว่าผู้ศึกษาและปฏิบัติ พอเฮามาศึกษาฟังเพิ่นแล้ว เฮาสิเฮ็ดนำเด้ เฮ็ดนำจั่งใด เพิ่นว่าให้อดทนเด้อ ขันติความอดทนเป็นเครื่องเผากิเลสคือความไม่อดทน เฮาต้องอดทนเองเด้ บ่มีไผซอยเฮาได้เด้ บ่มีไผให้กันได้ คือจั่งเฮาปวดขานี่แหละ ซอยข้อยแหน่ ออกให้ข้อยแหน่ เจ้าแบ่งข้อยไปจักหน่อยแหน่ก็บ่ได้ เห็นบ่ มันเป็นของไผของมัน ซอยกันบ่ได้อีกแล้ว นั่งอยู่นี่คิดไปไผไปมันก็ซ่ำ ก็ซอยกันบ่ได้ เจ้าคือบ่คิดมานี้ก็บอกบ่ได้ เพิ่นว่าผู้ศึกษาและปฏิบัติพึงเห็นได้ด้วยตนเอง ปฏิบัติได้และให้ผลได้ไม่จำกัดกาล ถ้าผู้ใดนั่งทนได้ ทนไป ทนไป ปวดแฮงขึ้น แฮงขึ้นแล้วมันก็หายไป เจ้านั่งยามคืนก็ปวดยามคืน เจ้านั่งยามเว็นก็ปวดยามเว็น เจ้านั่งยามแลงก็ปวดยามแลง ก็หายไปตามนั้นนะ พอเฮาฝึกได้อีหลีแล้ว มาเบิ่ง มาเบิ่ง นี่ ถ้าเจ้ากล้าทนอีหลี ได้หยังล่ะบัดนี้ ถ้าผู้ใดฝึกอีหลี เรื่องจริงของมันก็โรคเล็กๆ น้อยๆ มาล็อกคอกแคก หายเกลี้ยง นั่นน่ะคำสอน นี่แค่สมถะซื่อเด้นี่ แค่ฝึกตนส่ำนี้ซื่อเด้ ความอดทนส่ำกำปั้น เฮาหยิบมาใส่เทื่อละท่อเดียวก้อยนี่ เพิ่นเอิ้น นิดเดียวก็เซาแล้ว ถ้าเฮาบ่เอาใจใส่ก็บ่มีผู้ใดซอยเฮาได้ คำสอนพุทธเจ้า เว้าภาษาง่ายคือยังลมนี่แหละ ผ่านมาแล้วก็ผ่านไป เพราะหยัง เพราะถ้าเฮาบ่นำมาใช้ บ่เป็นประโยชน์ ผ่านไปซื่อ ความอดทนคือกัน เป็นหยังจั่งได้มาอยู่เป็นกลุ่ม เพราะว่าบุญวาสนา ถ้าเฮาเคยมีนำกัน ความอดทน เพิ่นอดทนได้แล้ว เฮามาเห็นเพิ่น เพิ่นก็กินข้าวคือกันกับเฮา เพิ่นก็มีร่างกายคือกันกับเฮา เพิ่นยังทนได้ เฮาเพียงทนบ่ได้ ทุกคนก็ต้องเอาใจใส่ในตนเอง คือยังเฮาว่านั่นแหละ เห็นบ่ มื้อนี้เพิ่นก็มาบอกว่ามีคนหนึ่ง แค่นอนซื่อๆ ก็ตาย หายใจเมื่อยตายจ้อย เห็นบ่ บ่ทันได้หายารักษาซ้ำ ถ้าเมื่อจะถึงคราวตายก็ต้องวายชีวาวัน เพิ่นว่าหัวใจวายฉับพลันตายเลย บ่ได้รักษา ถ้าบ่ถึงคราวตายเด้ เมื่อไม่ถึงคราวตายก็ไม่วายชีวาวาต ถึงแขนขาดขาขาดก็ไม่ตาย รถตำส้นกันจนแขนขาดขาขาดก็บ่ตายนะ มันบ่ถึงคราวตาย เห็นบ่ คราวนี้เฮาก็นำเข้ามาหา สวากขาโต เพิ่นบอกว่า ผู้ศึกษาและปฏิบัติพึงเห็นได้ด้วยตนเอง ปฏิบัติได้และให้ผลได้ไม่จำกัดกาล ควรกล่าวผู้อื่นว่าท่านจงมาดูเถิด ควรน้อมเข้ามาใส่ตน อันวิญญูชนพึงรู้ได้เฉพาะตน เนี่ย เพิ่นบอกไว้แล้วเด้ ไผผู้บอกอะ บัดนี้เฮานำหาพุทธเจ้า เพิ่นเว้าว่าแม่นไผเป็นพุทธเจ้าอะ เพิ่นเก่งส่ำใด นำหา นั่นคือครูบาอาจารย์ของเฮาเด้ นั่นผู้เป็นผู้นำของเฮาเด้ เนี่ย ที่ท่องอยู่นี่ สวดอยู่นี่ เพื่อไปเว้าคนอื่นฟัง อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู มาท่อง พระพุทธเจ้าเป็นพระอรหันต์ เฮาว่า ถ้าบ้านเฮา พระพุทธเจ้าเพิ่นเป็นพระอรหันต์ ได้ดับเพลิงกิเลส เพลิงทุกข์สิ้นเชิง เพิ่นว่าหมด เพิ่นรู้โดยตนเอง ตรัสรู้ชอบได้โดยพระองค์เอง เป็นผู้ถึงพร้อมด้วยวิชชาและจรณะ เป็นผู้มีความรู้อันเลิศ วิชชาคือความรู้ จรณะคือการไปมาโคจรอิหยังก็ตาม หลายแนว เป็นผู้ไปแล้วด้วยดี เป็นผู้รู้โลกอย่างแจ่มแจ้ง เป็นครูผู้สอนของเทวดาและมนุษย์ทั้งหลาย เป็นผู้รู้ผู้ตื่นผู้เบิกบานด้วยธรรม เป็นผู้มีความจำเริญจำแนกธรรมสั่งสอนสัตว์ เห็นบ่ พระพุทธเจ้า นี่เพิ่นว่า พุทธเจ้า เฮาก็เอิ้นว่าพุทธเจ้าแหละ คำว่าพุทธเจ้าคือเจ้าแห่งผู้รู้ เห็นบ่ เจ้าแห่งผู้รู้เป็นไดบัดนี้ ถ้าเพิ่นรู้แล้วมันเป็นได ถ้าเฮ็ดนำเพิ่นได้แล้ว พุทโธ เป็นผู้รู้ผู้ตื่นผู้เบิกบานด้วยธรรม นะ เข้าไปอีกแล้วเด้ เข้าไปตรงนั้นอีกแล้วเด้ เข้าไปพุทโธหม่องเก่าแล้วเด้ รู้แล้วเพื่อสิละ ถ้ารู้แล้วละได้ โอ้ย คันจั่งซี้มันก็ดีเด้เนาะ สำบายก็สำบาย สบายใจก็สบายใจ แต่กี้ข้อยคือโง่แท้ ข้อยคือบ่ฮู้จัก รู้ส่ำนี้หนึ่งมันก็สบายแล้ว เห็นบ่ ตื่นจากความงมงายที่เป็นอยู่ เห็นบ่ ที่เคยเป็นอยู่ โอ้ย แบบนี้สำบายเนาะ สบายใจ เบิกบานเด้บัดนี้ โอ้ย สบายแล้ว นะ เพิ่นว่า รู้ตื่นเบิกบาน เป็นผู้รู้ผู้ตื่นผู้เบิกบานด้วยธรรม คือความจริงน่ะ เฮารู้ความจริงน่ะ ธรรมคือความจริงที่เป็นอยู่ซุมื้อนี้ ธรรมชาติที่เป็นอยู่นี่ เห็นบ่ ที่เฮาเป็นพุทโธ ถ้าเฮาเข้าใจได้ เฮากลายเป็นพุทโธเลยเด้บัดนี้ นั่งอยู่ไสก็รู้ได้ นอนอยู่ก็รู้ได้ ยืนอยู่ก็รู้ได้ ย่างอยู่ก็รู้ได้ นะ นั่นล่ะ คำสอนของพระพุทธเจ้า นี่ อิติปิโสเป็นจั่งซี้ คือเป็นผู้นำของเฮา พระพุทธเจ้าเป็นเจ้าแห่งผู้รู้ รู้แล้วเป็นผู้นำ ผู้นำ คันว่าเพิ่นเป็นผู้นำ เพิ่นเว้าหยังไว้แน่ ก็สวากขาโต ภะคะวะตา ธัมโม มีผู้เฮ็ดนำบ่ล่ะ มี สุปฏิปันโน ภะคะวะโต สาวกสังโฆ นี่ ที่เฮาท่องอิติปิโส สวากขาโต สุปฏิปันโน เป็นอยู่จั่งซี้ แต่ว่าเฮาได้แต่โตภาษาบ้านเพิ่น เอามาเว้า สวดกันอยู่ซ่านนั่นแหละ แต่บ่รู้ความหมาย บ่เข้าใจภาษา อธิบายสู่กันฟังบ่ได้ เมื่อบ่รู้ความหมาย บ่เข้าใจภาษา อธิบายสู่กันฟังบ่ได้ ทำตามก็บ่ได้ เห็นบ่ มันขาดไปเลย เพราะความรู้บ่ทันได้จริง ความรู้จริงเป็นจั่งใด ความรู้จริง มันก็สิแล่นมาเข้าศีลเลย มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สิว่าจั่งซี้ ภาษาบ้านเพิ่นเด้ บ้านเฮาเอิ้นว่าเจตนาที่สิเว้นเด้ ที่สิเว้น เว้นหยัง ขี้ตั๋ว พูดเท็จ เว้าให้คนผิดกัน พูดส่อเสียด เว้าบ่ม่วน ฮู้อยู่ตั๋ว ด่ากันไปตามจั่งซั้น พูดเพ้อเจ้อ ถามเรื่องหนึ่งตอบเรื่องหนึ่ง เว้าบ่รู้จัก ถามหยังก็บ่ได้ดีนะ เพิ่นว่าพูดเพ้อเจ้อ เว้าไปโดยที่บ่ได้จุดหมายปลายทาง เพิ่นเอิ้นเว้าเพ้อเจ้อ พวกที่เป็นจั่งซี้ เอิ้นว่าผิดปกติ พวกศีล เพิ่นว่าศีลนี่ซื่อว่าปกติ บ้านเพิ่นเอิ้นศีล บ้านเฮาเอิ้นผิดปกติ โอ้ย บ้านเฮาเอิ้นว่าปกติ บ้านเฮาเอิ้นว่าปกติ ซื่อว่าศีล บ้านเพิ่นเอิ้นว่า บ้านเฮาเอิ้นว่าปกติ ปกติแบบใด บ่เบียดเบียนตนเอง บ่เบียดเบียนผู้อื่น บ่เบียดเบียนทั้งตนเองและผู้อื่น ทางกาย ทางวาจา เห็นบ่ เป็นหยังเพิ่นยังว่ามุสาวาทาเว ถ้าไปด่ายามใดเฮาผิดปกติ มันเป็นบ้า อยู่ดีๆ เขาเว้ามาทางพุ้นได้ยิน หูได้ยิน เครียดขึ้นแล้ว เห็นบ่ มันผิดปกติ เมื่อก่อนเฮาบ่ทันได้เครียดเด้ บ่ได้ยิน ซื่อๆ อยู่ บาดนี้พอจะได้ยิน บ้ามันขึ้น เครียด มันเบียดเบียนเจ้าของนี่ มันอึดอัด โอ้ บ่ได้ดอกเว้ย เอาไปมันทะลุออกปากปั๊บเลย ด่าเขาแล้ว บางคนทนบ่ได้ก็ไปตีเขาบ้าง เห็นบ่ ขาดการศึกษาในคำสอน คนที่ด่าคนอื่น เอิ้นว่าประจานตัวเองด้วยความชั่ว เป็นตาหน้าภูมิใจบ่ ยามไปด่าคนอื่น เจ้าของไปประจานตัวเอง กูนี่ละดี คันดีมันบ่ไปด่าดอก ประจานตัวเองด้วยความชั่ว บางคนบ่รู้จักคำสอนกัน โอ้โห ภูมิใจหลาย ดีใจมากว่าด่าเขา ถ้าผู้เขารู้แล้ว ผู้ใดเขารู้ความหมายเรื่องของศีลพวกนี้ เขาบ่รับดอก เพราะเขาบ่รับของสิ่งนั้นก็กลับไปหาเจ้าของ เพราะสิ่งนั้นคือกับเฮาเอาไปให้เขา ถ้าเขาบ่เอาของสิ่งนั้นอยู่กับเฮาคือเก่า เห็นบ่ คำสอนเพิ่นให้ศึกษาจั่งซั้น นั่นล่ะ ถ้าเฮาเข้าใจได้แม่นเฮาบ่พุทโธ บัดนี้เฮาก็กลายเป็นพุทโธแล้ว โอ้ย ถ้ารู้จั่งซี้เป็นแต่ไปด่าเขาบ่ล่ะ เป็นแต่ว่าคนอื่นบ่ เปียงจั่งไปว่าล่ะ เจ้าของเป็นบ้า เป็นบ้าไหน แต่ทีแรกบ่ได้ยินมันก็ซื่อๆอยู่ แม่นบ่ ทีแรกซื่อๆอยู่ คันบ่ได้ยิน มันก็บ่เครียดบ่หยังนั่น เพิ่นว่ามันดีแล้วน่ะ มันเป็นปกติ แต่พอเขาด่ามา เจ้าของเครียดแฮงขึ้นมา รู้บ่ว่าเจ้าของผิดปกติ บ่ พอบ่รู้เป็นไดล่ะบาด บ้ามันขึ้นบาด ด่าเขาบ้าง ตีเขาบ้าง นะ การเบียดเบียนผู้อื่น เห็นบ่ เฮาเบิ่งบ่ออก เฮาบ่เข้าใจ เฮาบ่รู้คำสอนที่แท้จริง เพิ่นว่ารู้ก็ตามแต่บ่เข้าใจ รู้ซื่อๆนี่บ่เข้าใจเป็นจั่งใด มันสิเป็นคือคนตาบอด คนตาบอดนี่สิมีคนบอกว่าข้างหน้าตะวันออก ข้างหลังตะวันตก ทิศเหนืออยู่ซ้าย ทิศใต้อยู่ขวา เจ้าท่องไว้เด้อ เจ้าท่องซี้ละ ข้างหน้าตะวันออก ข้างหลังตะวันตก ทิศเหนืออยู่ซ้าย ทิศใต้อยู่ขวา หันหน้าไปทางนี้ละ นี่ เจ้าฮู้จักหน้าบ่ ตบปั๊บปั๊บจั่งซี้ นี่ล่ะทางหน้า เขาจับหันหน้าใส่ไว้ ไปทางตะเว็นออก คนตาบอดมันก็จำแล้วหน้ามันเนาะ ก็ย่างไป ย่างพอถามว่าเจ้าฮู้เว็นออกบ่ มันก็บอกว่าตีหน้าแป๊ะแป๊ะ ข้างหน้าตะวันออก ข้างหลังตะวันตก ทิศเหนืออยู่ซ้าย ทิศใต้อยู่ขวา คือกันกับเฮาท่องได้ แต่ว่าบ่เห็นเด้ บ่รู้ความหมาย บ่เข้าใจภาษา ก็เป็นคือคนตาบอด ท่องอยู่ชาตินั้นแหละ สวดอยู่ชาตินั้น เว้าอยู่ชาตินั้น แต่บ่เห็นตามความเป็นจริง บัดนี้ความเป็นจริงเป็นไงบัดนี้ หันเข้ามานั่งเบิ่งติล่ะบัดนี้ นั่งไปนี่ โอ้ย สบายเด้ นั่งอย่างสบาย ท่ามันก็สบาย โอ้โห งามพร้อม เท่มาก บางคนก็ถ่ายรูปไปโชว์ โอ้ย มันมานั่งอีหลี จักว่าเป็นท่าใดแน่แหละ จักว่าเกาหน้าเกาหลัง จักว่าบิดซ้ายบิดขวา จักว่าขยับเขยื้อน จักว่าแม่นหยังต่อหยัง เห็นบ่ นั่นแหละเพิ่นว่าศิษย์บ่มีครู ครูบาอาจารย์สอนก็บ่เอา เพิ่นว่า บ่เอาใจใส่ในการฝึกตน เพิ่นว่า เมื่อเขาสิตายเขาก็ระลึกบ่ได้ เพราะเขาบ่เคยอดทน บ่เคยสร้างให้มันรู้จักคำสอน คราวนี้เฮามารู้จักคำสอนแบบใดนะ จั่งสิพอเข้าใจได้ เฮาก็มาแยก เพิ่นว่าแยกรูปแยกนามให้มันเป็นเด้ ถ้าแยกรูปแยกนามเป็นในขณะนี้ มาฟังนี่เข้าใจนี่ เพิ่นว่าสายปัญญา รูปคือร่างกายนี่ละ เพิ่นว่า นามคือใจ เห็นบ่ บัดนี้มัน เพิ่นว่าจั่งซั้น ถ้าเพิ่นถามว่ารูปร่างกายเฮาหรือใจเฮาเป็นเฮา ร่างกายหรือใจเป็นเฮา เฮาก็เริ่มแยกเนี่ย รูปกับกาย รูปกับนาม กายนี่แหละคือรูปนี่ นามคือใจ เฮาคือใจหรือคือรูปกาย ถามว่าอันเดียวกันบ่ บ่แม่น เห็นบ่ คนตายแล้วเอากายไปค้างไว้ เตาไฟมันก็บ่ฮ้อง บ่ปาก บ่เออ บ่ออ บ่หยังเลย นั่นเพิ่นว่าเฮาตาย เพิ่นว่า เห็นบ่ ทุกชิ้นส่วนยังอยู่หมด บ่ว่าตา หู จมูก ลิ้น กาย ยังอยู่หมด แต่ว่าใจมันหายไป รูปเด้นี่ เพิ่นว่ารูป ถามว่ารูปเป็นเฮาบ่ล่ะ ผู้บ่เข้าใจก็ว่ารูปเป็นเฮา ผู้เข้าใจได้แล้วก็ว่ารูปบ่แม่นเฮา เห็นบ่ มันแยกออก รูปบ่แม่นเฮานั่งไป บาดนี้กาย เฮาว่ามันหม่องใดเจ็บบาดนี้ เฮาเบิ่งติล่ะ รูปบ่แม่นเฮาเด้ เป็นหยังรูปบ่แม่นเฮา รูปมันเปลี่ยนแปลงอยู่เรื่อยๆ เด้ เห็นบ่ เพราะถ้าตายแล้ว คันว่ารูปเป็นเฮา มันบ่ได้เกิดอีกเด้ เพราะว่าเขาเผาแล้ว แต่มันเป็นใจเด้ บาดนี้ เฮาเริ่มไปเห็นใจเด้ ว่าใจนี่ล่ะเป็นเฮา ใจบ่ตายจักเทื่อเด้ บาดนี้ ใจพอแต่ออกจากร่างนี้ไปร่างใหม่เด้ ไปหม่องใหม่ ออกจากหม่องนี้ไปหม่องใหม่อยู่บ่เซา ถ้าเฮาเข้าใจได้ เฮาว่า เฮ้ย ร่างกายนี่บ่แม่น พอกายกับใจ เพิ่นว่ากายกับใจมาอยู่นำกัน บาดนี้ปวดเด้ บาดนี้ ขาอยู่ดีๆ ก็นั่งซื่อนะ มันบ่ได้ปวดดอกขา แต่ความรู้สึกเพิ่นปวดขึ้น ปวดขึ้น เอาแล้วทนบ่ได้แล้ว เป็นหยังทนบ่ได้ มันปวด ไปเข้าใจว่าปวดเป็นเจ้าของอีกแล้ว ตั้งแต่นั่งลงทีแรกบ่ปวดเด้ เริ่มแยกเฮา เริ่มแยกมัน เฮานี่ทีแรกบ่ได้ปวดแล้ว พอแต่ปวดเข้ามา ปวดเริ่มเกิดใหม่เด้ ปวดนี่เพิ่งเริ่มใหม่ขึ้นมานี่เด้ เพิ่งนั่งไปบ่โดนนี่เด้ มันปวดขึ้นมา เขาว่าปวดเป็นเจ้าของอีกแล้ว ตายแล้ว ตายแล้ว ตาย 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 เห็นบ่ เฮาแยกแม้แต่การเกิดแต่ละเทื่อ แต่ละเทื่อก็บ่ได้ มันบ่แม่นเฮา บ่ได้ก็คุมว่าแม่น มันบ่แม่นเจ้าของ บ่ได้ก็คุมว่าแม่น เห็นบ่ นั่นแหละ คำสอนเพิ่นก็เริ่มแยกให้เห็นทีละเล็กทีละน้อย การปฏิบัติคือกัน ที่คำว่าปฏิบัตินี่ นั่งไปให้รู้ตามไป มันปวดก็รู้ตามมันปวดไป เฮ็ดหยังมันได้บ่ บ่ มันมีตัวตนบ่ บ่ เพราะบ่มีตัวตน เฮ็ดหยังมันได้บ่ล่ะบัดนี้ บ่ มันก็ไปเข้าอนิจจังทุกขังอนัตตา หรือว่าทุกขังอนิจจังอนัตตา มันบ่เที่ยง อนิจจัง เพราะถ้าทุกขังเนี่ย มันเป็นทุกข์เด้ เพิ่นว่า อนัตตา มันบ่มีตัวตนนะ พุทธเจ้าเพิ่นก็บอกว่า สิ่งใดไม่มีตัวตน สิ่งนั้นบังคับบัญชาบอกสั่งไม่ได้ เขาก็ โอ๊ย ตาย ตาย ปวดคักมานี่ มันจั่งไปนานเซาแท้ โอ๊ย โอ๊ย อีสัตว์นั่นน่ะ ก็เพิ่นบอกมันบังคับบัญชาบอกสั่งบ่ได้ เห็นบ่ ทุกข์มันเกิดขึ้นแล้วบัด ร่างกายบ่ได้ปวดนำเด้ ขามันก็ยังอยู่คือเก่า เวทนาเกิดขึ้น ทุกข์เกิดขึ้น เวทนาที่มันเป็น เพิ่นว่าเวทนา ภาษาบ้านเพิ่นเอิ้น มันเกิดขึ้น เฮาก็เชื่อว่าเป็นเจ้าของอีกแล้ว คือเขาด่ามาแหละ หูได้ยิน เขาว่าบักหมา ว่าซั่น เจ้าของก็เชื่อว่าเจ้าของเป็นหมา ทั้งที่เขาเพิ่งว่ามา ทั้งที่มื้อก่อนเฮาบ่ได้เป็น บ่ได้คิดหยังเด้ ความรู้เฮาบ่พอ เพิ่นว่าบ่เข้าใจในคำสอนที่แท้จริง เพิ่นว่าบ่รู้ความหมาย บ่เข้าใจภาษา อธิบายสู่กันฟังบ่ได้ เพราะมันคนละภาษา คนละชาติ คันแม่นเฮาเว้าง่ายๆ คนละชนเผ่า เป็นหยังมันคือขยับดูแท้ว่าขา มันเป็นหยังล่ะ เริ่มแล้วติ ถืกมันตั๋วอีกแล้วบ่ นั่นแหละการปฏิบัติ ถึงว่าเป็นหยังจั่งบ่อยากให้ขยับ ให้เฮาจำไว้ว่าเฮานั่งอยู่นี่มันปวดเข่า ปวดเข่า เพิ่นว่าทุกข์นั่นแหละ มันทนได้ยาก บัดนี้ขยับส่วนใดเฮาจำไว้ มันเป็นจั่งขยับ เพราะมันทนบ่ได้ เอ้า มื้อก่อนเฮานั่งอย่างสบายเด้ อย่างพระพุทธเจ้าเพิ่นบอกนั่งอย่างผาสุกเด้ คราวนี้เฮาเริ่มแยกคือตรงนี้แหละ การปฏิบัติ คำสอนมันง่ายอยู่เด้ ทำตามก็ง่ายอยู่เด้ ถ้ามีผู้บอกนะ ถ้ามีผู้บอกแล้วทำความเข้าใจได้มันง่ายโลด เพิ่นว่าง่ายส่ำใดคำสอน ง่ายเหมือนเปิดของที่ปิด หงายของที่คว่ำ คำสอนง่ายส่ำนั้น เปิดของที่ปิดอยู่นี่ เปิดออก หงายของที่มันคว่ำอยู่ส่ำนั้นเอง คำสอนเป็นส่ำนั้น ง่ายๆ ถ้าผู้ใดฟังแล้วเข้าใจได้ พระโสดาบันเกิดขึ้นโลดบัด เป็นในพระโสดาบัน ละสักกายทิฏฐิ วิจิกิจฉา